ความใจดีใจอ่อนเหลือโตนคนโลกสวยของเฮา คือช่องทางหากินของพวกใจสกปรก ที่พยายามหาประโยชน์จากความไว้เนื้อเชื่อใจ ระวังคนชั่วที่แฝงโตเข้ามาตีสนิท คนพวกนี้มีแผนอยู่แล้ว มันพอเบิ่งออก มันฮู้ว่าเฮามีประโยชน์บางอย่างกับมัน บ่ต้องย้านน่าเกลียด บ่ต้องย้านเสียมารยาท ถ้าเฮาสิสร้างกำแพงเพื่อปกป้องโตเจ้าของ สิคบผู้ใดใช้เวลาค่อยๆเบิ่ง ค่อยๆศึกษานิสัย ขนาดบางคนรู้จักกันมาดน กว่าสิเห็นสันดานยังเกือบสายเกินไป บ่พ้อกับเจ้าของบ่ฮู้ บ่ถืกกับเจ้าของบ่มีมื้อเข้าใจ มิตรแท้กับมิจฉาชีพมันต่างกัน มิตรแท้แฮ่งคบดนแฮ่งมีแต่ความเกรงใจ แต่มิจฉาชีพนี่ติ แค่เข้าใกล้ก็มีแต่สร้างความชิบหาย เตือนไว้ให้ระวัง จื่อไว้เด้อ ชีวิตเฮาบ่ได้สำคัญกับซุคน สำคัญแค่กับไผบางคนที่ดีกับเฮาเท่านั้น รักษาคนที่ดีกับเฮาไว้ดีที่สุด ที่เหลือปล่อยไปทางไผทางมัน อย่า